މީގެ 873 އަހަރު ކުރި. ދިވެހިރާއްޖޭގެ ރަސްކަމުގާ އިންނެވީ ދޮވެމި ކަލަމިންޖާ ސިރީ ތިރުބަވަނަ އާދީއްތަ މަހާރަދުން. ދިވެހިންނަކީ ބުދުދީނުގެ ބައެއް. އޭރު މާލޭގާ ކޮންމެ ހަނދުމަހެއްގެ 15 ވަނަ ދުވަހުގެ އިރު އޮއްސުމުގެ ކުރިން، ގުރުއަތުން ބިކުރުވެރި އަންހެންކުއްޖަކު ހޮވާ. އެރޭގެ ހަނދުއެރުމުގެ ކުރިން، އެކުއްޖާ ޚާއްޞަ ހަމަތަކެއްގެ މަތިން ފެންވަރުވާ، ހުވަނދުލައްވާ، ގައިގަ ކެލަޔާ ބޮކަރުލާ، އަލަތު ކައިވެންޏަކަށް ތައްޔާރު ނުކުރާވަރަށް ތައްޔާރުކުރޭ. ފުރާވަރުގެ އަންހެންކުދިން ތިބި ކޮންމެ އާއިލާއެއްމެ ތިބެނީ ބިރުވެރިކަމެއްގަ. މިކަން ނުކޮށްފިނަމަ، ރަންނަމާރި ރަށުތެރެއަށް އަރާ، އެންމެންނަށް ދީފާނެ ގެއްލުމެއްގެ ބިރު ބޮޑުކަމުން، ހަމަ އެއްވެސް މީހަކަށް ދެކޮޅު ހަދާކަށް ނުކެރޭ. މައިންބަފައިން ހިތާމަކުރަނީވެސް ބިރުން ތިބެ ސިއްރު ސިއްރުން. ދެކޮޅުވެރިކަން ފާޅުކޮށްފިނަމަ، މުޅި ރަށް ހަލާކުވެދާނެ ކަމުގެ ބިރު އޮވޭ. ރީތިކޮށް ނަލަހައްދާ ތައްޔާރުކޮށްގެން އެ ގެންދަނީ އެ ކުއްޖާގެ މަރާ ދިމާޔަށް. މާލޭގެ މާ މަގުމަތިން ހާމިދުރުންނާއެކު ވަކި ހަމަޔަކުން ބެރުޖަހަމުން ކުއްޖާ ގެންދޭ. ހަމަ އެއްވެސް މީހަކަށް އިސްއުފުލާ އެ މަންޒަރު ބަލާލަން ވެސް ނުކެރޭ. ގިނަ މީހުން ބެރުގެ އަޑު އިވޭއިރަށް ގޭގެއަށް ވަދެ ދޮރުތައް ލައްޕާ ތަޅުލާ. މާލޭގެ އިރުމަތީ ފަރާތް، މިހާރު މާލޭގެ ހެންވޭރު ރާޅުގަނޑާ ދިމާލުގާ ހުންނަ ފައްޅިއަކަށް ކުއްޖާ ވައްދާއިރު، ފައްޅީގެ ދޮރުމަތީގާ ދުންދަނޑި ޖަހާ ބޮކަރު އަންދާ މީރު ވަސް ދުއްވާފާ ހުރޭ. ކުއްޖާ އެތެރެއަށް ލުމަށްފަހު، ބޭރުން ފައްޅީގެ ދޮރުގެ މަކުޑި އަޅުވާ ބަންދުކުރޭ. އެއަށްފަހު، އެންމެން އަވަސްވެ ގަންނަނީ ގޭގެއަށް ވަދެ ދޮރުތައް ބަންދުކޮށް ތަޅުލައިގެން ތިބެ. އަނެއްދުވަހުގެ އިރު އެރުމުގެ ކުރިން ހަމަ އެއްވެސް މީހަކު ގޭން ބޭރަކަށް ނުނުކުންނާނެ. މިމަހު ބުދުކޯލަށް ގެންދަން ގުރުއަތުން ހޮވިފާވާ އަންހެންކުއްޖާ އެތެރެއަށް ލުމަށްފަހު، ބޭރުން ދޮރުގެ މަކުޑި އަޅުވާ ތަޅުލައިފި. ފައްޅީގާ ދުންއަޅާފާ ވާލެއް ބޯކަމުން ހީވަނީ ކޮންމެސް އެއްޗަކަށް ފޮނުވާ ދައުވަތެއްގެ ނިޝާނެއްހެން. ފައްޅީގެ އެތެރޭގާ ހުރީ ގުރުއަތުން ހޮވުނު ބިކުރުވެރި އަންހެންކުއްޖާ އެކަނި. އޭނާ އެހުރީ ރަންނަމާރި އަރާނެ ވަގުތަކަށް ތައްޔާރުކޮށް، ގުރުބާންކުރަން ބަހައްޓާފަ. މީ ރަށުގެ އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ކޮންމެހެން ކުރަން މަޖުބޫރު ކަމެއް. ކޮންމެ މަހެއްގެ 15 ވިލޭރޭގެ ހަނދު ފުރިހަމަޔަށް އެރުމާއެކު ރަންނަމާރި އަރާ. ރަންނަމާރިއަކީ އެކި ފަހަރު އެކި ސިފައިގާ ފެންނަ އެއްޗެއް. ކަނޑުއަޑީގާ އުޅޭއިރު ރަންނަމާރި އޮންނަނީ ވަކި ސިފައެއްގަ. ކަނޑުން މައްޗަށް އަރާއިރު، ދުރުން ރަންނަމާރި ފެންނަނީ ބޮކިދިއްލާފާވާ ނަވެއްހެން. އެއްގަމަށް އައިސް ފައްޅިއަށް ވަންނައިރު، ރަންނަމާރި ހުންނަނީ އިންސާނުންނާ ވައްތަރު ސިފައެއް ޖެހިގެން. ހަމަ ކޮންމެ އަހަރެއްގެ ކޮންމެ މަހަކު މާލޭން ބިކުރުވެރި އަންހެން ކުއްޖަކު ރަންނަމާރީގެ ޝިކާރަޔަކަށްވޭ. ރަންނަމާރި އެއީ ރުޅިއަރުވަން ހެޔޮނުވާވަރުގެ އެއްޗެއް. ރަށެއް އެކީ އެއްފުށުން އަނެއްފުށަށް ޖަހާލެވޭ ވަރުގެ ބާރު ހުރި އެއްޗެއް. މާލެއަށް ހަނދުމަހުގެ 15 ވިލޭރެއަކީ ނާމާންކަމުގެ ރޭ. މަގުތައް ފަޅުވާ ރޭ. ދޮރުތައް ތަޅުލާ ރޭ. އެންމެން ގޭތެރޭގަ ތިބޭ ރޭ. އެއީ ރަންނަމާރި ވެރިކަން ކުރާ ރޭ. މިހެން މިކަން ހިނގާތާ އެތައް އަހަރެއް ފަހުން، ތަބްރީޒްގެ ބޭކަލަކު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް އިސްލާމްދީން ފެތުރުމަށާ ވިޔަފާރިއެއް ކުރައްވަމުން ގެންދެވި ދަތުރުފުޅެއްގަ ރާއްޖެއަށް ވަޑައިންނަވައިފި. މާލޭގެ ހުކުރު މިސްކިތުން ފެނިފާވާ ލިޔުމަކުން އެނގޭ ގޮތުގަ، އެބޭފުޅާގެ ނަންފުޅަކީ އަބޫ އައް ރިކާބް ޔޫސުފުލް ތަބްރޭޒީ. ޔޫސުފް ފައިބާވަޑައިގަތީ މާލޭގެ ވަރަށް އާދައިގެ ގެޔަކަށް. ގިނަ ދުވަހެއްނުވެ، ޔޫސުފް ދިވެހިންނާ ވާހަކަ ދައްކަވަން ދަސްކުރައްވައިފި. އަދި މާލޭގަ މި ހިނގާ އާދަޔާ ޚިލާފް ކަންތައްތަކާމެދު ފުންކޮށް ވިސްނަވަން ފައްޓަވައިފި. އޭގެ ދުވަސްކޮޅެއް ފަހުން މާލޭގެ ރަސްމީ ގުރުއަތުގަ ބުދުކޯލަށް ގެންދަން ޔޫސުފް ފައިބާވަޑައިގެން ހުންނެވި ގޭގެ ހުވަފަތް މައިމީހާގެ ހުރި ހަމަ އެކަނި އަންހެން ދަރިފުޅު ހޮވިއްޖެ. ދެރަވެ ގޮތްހުސްވެފާ ހުރި މަންމަޔަށް ޔޫސުފް ސިއްރިއްޔާތުގަ އެ އަންހެން ކުއްޖާގެ ބަދަލުގަ ބުދުކޯލަށް ވަޑައިގަތުމަށް ހުށައެޅުއްވި. ކުއްޖާ ތައްޔާރު ކުރުމަށް އާއްމުކޮށް ކުރާ ހުރިހާ ކަންކަން ކޮށް، ބެރުވެރިންނާއެކު ކުއްޖާ ގެންގޮސް ބުދުކޯލަށް ލާ ބަންދުކޮށް، އެންމެން ގޭގެއަށް ވަދެ ތަޅުލުމުން، ޔޫސުފް ސިއްރުން ބުދުކޯލަށް ވަޑައިގެން ކުއްޖާ ނެރުއްވާ، އެރޭ އެތަނުގަ އިންނަވާނެ ކަމަށް ވިދާޅުވި. މި ކަމަކީ، މުޅި މާލެއަށް ވަރަށް ބޮޑު ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމެއްކަމަށް ކުއްޖާގެ މަންމަ ދެންނެވުމުން، އެކަމާ ފިކުރު ބޮޑު ނުކުރުމަށާ، އެ އަންނަ އެއްޗަކާ ކުރިމަތިލާ ބަލިކޮށްލެވޭނެ ގޮތް ތިމަންނަޔަށް އެނގެޔޭ ޔޫސުފް ވިދާޅުވި. އެރޭ އަންހެންކުއްޖާ ބުދުކޯލަށްލާ ބޭރުން ތަޅުލުމަށްފަހު އެންމެން ގޭގެއަށް ވަދެ ތަޅުލުމުން، ޔޫސުފް ސިއްރިއްޔާތުގަ ބުދުކޯލަށް ވަޑައިގެން އަންހެން ކުއްޖާ ގެޔަށް ފޮނުވާލައްވާ، ބުދުކޯލުގަ ގިނިކަންޏާ ރަންނަމާރީގެ އިންތިޒާރުގަ އިންނެވި. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك ޔޫސުފް ބުދުކޯލުގަ އިންނެވީ ޤުރުއާން ކިޔަވާ ވިދާޅުވުން މަތީގަ. މާލޭގެ ގޮނޑުދޮށަށް އާއިރު، ރަންނަމާރިއަށް އެރޭ އިވެނީ ކުރިން ނީވޭ އަޑެއް. ބުދުކޯލުގެ ތެރެއިން ޔޫސުފް ޤުރުއާން ކިޔަވާ ވިދާޅުވާ އަޑު. އެ އަޑު އަހަން ކުޑަ އިރުކޮޅަކު ހުރެފަ، ކުއްލިއަކަށް ބިރުން ތުރުތުރުއަޅާ ގަދަ އަޑަކުން ހަޅޭއްލަވާ ގޮވައިގަތް. ދެން ރަންނަމާރި ކަނޑުގެ އަޑިއަށް ފީނައިގެންފި. މަޑުޖެހުމެއްނެތި ބާރަށް ފީނަމުން ރާއްޖެ ދޫކޮށް މާ ކަނޑަށް ގޮސް ގެއްލިއްޖެ. އިރު އެރުމުން އާދައިގެ މަތިން ފައްޅިއަށް މީހުން ދިޔަ. އައި މީހުން ހައިރާންވެގެން ފައްޅިއަށް ވަންއިރު، އެތަނުގަ އެއްވެސް ކަންބޮޑުވުމެއް ނެތި ޔޫސުފް ޤުރުއާން ކިޔަވާ ވިދާޅުވުން މަތީ އިންނެވި. އިސާހިތަކު ރަސްގެފާނާ ހަމަޔަށް މި ޚަބަރު ގޮއްސި. އަދި ވަގުތުން ޔޫސުފް ރަސްގެފާނު އަރިހަށް ގެނައުމަށް އަމުރު ކުރައްވައިފި. ރަންނަމާރީގެ ކިބައިން ސަލާމަތްވުމަށް ބޭނުން ކުރެއްވީ ކޮން ހަތިޔާރެއްތޯ ރަދުން ސުވާލު ކުރެއްވުމުން، ޔޫސުފް އިޝާރާތް ކުރެއްވީ އަތްޕުޅުގަ އޮތް ކީރިތި ޤުރުއާނަށް. އަދި މާލޭގެ މީހުން އަޅުކަން ކުރަމުން ގެންދާ ބާޠިލު އެއްޗިހި ދޫކޮށްލާ، އެ ފޮތުގަ ހިފުމަށް ރަދުންނަށް ދަޢުވަތު ދެއްވި. އެއީ، އެފަދަ ހުރިހާ ކަމަކުން އިންސާނާ ރައްކާތެރިކޮށްދޭނެ ފޮތެއްކަމުގަ ވިދާޅުވި. 1153 ވަނަ އަހަރު ރަދުން އިސްލާމްދީން ގަބޫލު ކުރެއްވި. އެއަށްފަހު، ރަސްގެފާނުގެ ނަންފުޅަކަށް މުޙައްމަދު އަލް ޢާދިލް ހަމަޖެއްސެވި. ދިވެހިން އެ ރަދުންނަށް އާއްމުކޮށް ކިޔަނީ ދަރުމަވަންތަ ރަސްގެފާނު. އެއާއެކު، މުޅި ރާއްޖޭގެ ކަންކޮޅުތަކަށް ވަފުދުތައް ފޮނުއްވާ، ހިނގާދިޔަ ހާދިސާގެ ޚަބަރުތައް ފަތުރުއްވަވާ، ހުރިހާ ދިވެހިން އިސްލާމްދީން ގަބޫލުކުރުމަށާ ރައްކާތެރިކަން އޮތީ އޭރުން ކަމަށް ރަދުން އެންގެވި. އެރޭގެ ފަހުން އަދި މިހާތަނަށް ދުވަހަކުވެސް ރާއްޖެއަށް ރަންނަމާރީގެ އުނދަގޫ ދިމާވެފައެއް ނެތް. ރަންނަމާރީގެ ހަނދާންތައް ދިވެހިންގެ ކިބައިން އެތައް ސަތޭކަ އަހަރެއް ވަންދެން ފިލައިގެން ނުގޮސް ހުރި. ކޮންމެ ރެޔަކު މަޣުރިބް ނަމާދުގެ ފަހުން ނާބުސްޚާނުން ވަކި ހަމަޔަކުން ނާބަބެރު ޖެހީ ރަންނަމާރީ ކިބައިން ސަލާމަތްވެ ތިބުމަށް ކުރެވުނު ކަމެއްގެ ގޮތުގަ. އަދި ކޮންމެ ރެޔަކު މެންދަމުން އަލިވުމުން މާލޭ ހުކުރު މިސްކިތު މުންނާރުން މުނާޖާ ގޮވީ ރަންނަމާރި އަލުން މާލެއަށް އެރިޔަ ނުދިނުމަށް ޔޫސުފް ދެއްވި ޚާއްޞަ އިރުޝާދެއްގެ ދަށުން ކަމަށް ބުނެވޭ. މި ހާދިސާޔަށް 800އަކަށްވުރެ ގިނަ އަހަރު ވީ ފަހުން ވެސް ދިވެހިން ދިޔައީ ގަވާއިދުން ނާބަ ޖަހާ މުނާޖާ ގޮވަމުން. އޭގެ ފަހުން ރަންނަމާރީގެ އުނދަގުލެއް ދިވެހިންނަކަށް ނުޖެހޭ. ނަމަވެސް މިހާރު ދިވެހިން ވަނީ މިކަންކަން ދޫކޮށްލާފަ. ރަންނަމާރީގެ މަތިން ހަނދާން ނައްތާލާފަ. ސުވާލަކީ، ރަންނަމާރި ދިވެހިންގެ މަތިން ހަނދާން ވޭބާއޭ؟ ومن الليل فتهجد به نافلة لك عسى أن يبعثك، عسى أن يبعثك ربك مقاما محمودا. وقل رب أدخلني مدخل صدق وأخرجني مخرج صدق واجعل لي من لدنك سلطانا نصيرا. وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا. وننزل من القرآن ما هو شفاء ورحمة للمؤمنين، ورحمة للمؤمنين ولا يزيد الظالمين إلا خسارا. وإذا أنعمنا على الإنسان أعرض ونأى بجانبه وإذا مسه الشر كان يئوسا. قل كل يعمل على شاكلته وربكم أعلم بمن هو أهدى سبيلا. صدق الله العظيم.